ও ভাইসাব, রাগ করলে অইতো না কিন্তু ভাইসাব, রাগ করলে অইতো না, রাগ করবা বাঘ যাইবো। আপনে কিন্তু মিনিমাম টেকা কিন্তু দিলাইছইন তেরা মিয়ার গেছে, বুঝছইন নি? অখন যদি রাগ করইন, তে অউ টেকাও কিন্তু যাইবো। বাদে যদি আমারে আপনে গলা টিকটি মারি ধরইন তেরা মিয়া। আমারে মাততে দেউক্কা, আমারে মাততে দেউক্কা। আপনে তো ফাটা বাঁশর চিপাত হামাই গেছইন ভাইসাব। তুমি তো ফাটা বাঁশর চিপাত, তুমি নাই। ওগুরে কইরাম। চা খাইতে পারে। রাখো। আপনারে না ভাইসাব, আমার বউ আইছইন, চা লইয়া। আমি কইরাম ভাইসাব, আপনে ফাটা বাঁশর চিপাত কিতার লাগি কইছি, আপনে তো আমারে 1 লাখ টেকা দিলাইছইন, আরো 3 লাখ টেকা দিবা, এরপরে আপনার ভিসা আমার আতো আইবো, আর আমি আপনার আতো ফুসাইলাইমু। ঠিক না নি? তুমি নাই, তারে কইতাম। ধরো। জি ভাইসাব, দেখো। অয়, অয়। তো একটু ধৈর্য ধরউক্কা। ওই যে নসিব, আপনার গাঁও, নসিব আলী ভাইর ফুয়া যে এই কিতা? তো কিতা নাম? তো তুমি চিন্তা না। তোবারক আলী, এই তারে কে পাঠাইছে? আমি পাঠাইছি। এ কক্সবাজার যাইতো কেনে ভাইসাব? আমি তো ফোনটা রাখো না। জি, জি। ফোনে মাত, ফোনে মাত, ফোনে মাত। ওই দাও, ওই দাও। আমার লগে একটুকু সময় নেই। ওই দাও। খালি মুখ বাজি করে, খালি মুখ। সরি ভাইসাব, আপনারে নায়, আপনারে না ভাইসাব। জি। গরম মুখ জ্বালাই আসলাম। জ্বালাইলেও তো মুখ বন্ধ থাকবো। মানুষ, কারেন্টর লগে মাততাম। লাইট আইছে তাই। সারাদিন খালি phone, phone, phone. ফোনে না মাতলে ইগুন তোরে বুঝ দিমু কিলা? টেকা আনছি মানষর, ধৈর্য ধরো। বাইরে বুঝ দিতায়, আর ঘরো বুঝ দিতায় না, নানি? জি ভাইসাব, মহিলার কণ্ঠ। জি না, তাইন আমার স্ত্রী। জি অয়। অখানউ মাতরা কি, আপনাইন্তরে সময় দিতাম। আপনার যারা যারা টেকা দিছইন, অয়, ফস করি উঠছে। আপনারে না ভাইসাব। জি অইছে, জি অয়, জি অয়। আপনার বিষয় অইযিবো, কুনু সমস্যা নাই। একটু ধৈর্য ধরউক্কা। ভাইসাব, নসিব লাগে, কপাল। কপালর নাম গোপাল, কপাল লাগে। অখন আপনে আমারে টেকা দিলাইলা, অন না কেনে? আপনার কপালর ভিতরে একটা বেড়াছেড়া আছে। কপালর ভিতরে কত নমুনার তুমি মাতো, আমি যাইরাম গি। বও, বও, বও। আপনে বওয়াত আছইন। না, আপনে বওয়াত থাকউক্কা, সমস্যা নাই। ভাইসাব, তো আমি কইরাম কিতা? অত বুঝিলিছইন, অত বুঝিলিছইন। আলহামদুলিল্লাহ। একটু দিন ধৈর্য ধরউক্কা, যে 5-6টা দিন ধৈর্য ধরউক্কা। 1 বছর ধরি আপনারে আটাইরাম, আমার তো মনো অয় কেন নাই। রাখতায় নি ফোন? হ্যাঁ? তুমারে কতবার কইছি? হ্যাঁ? ফোন কাটো, কাটো ফোন। কুন সময় থাকি আরম্ভ করছো তুমি ফোনে মাত, ফোনে মাত? তুমি যেটা ইচ্ছা ওটা করো, বাইরে গেলায় ফোনে মাতরায়, কলও ফোন দিলাম একটা বার তুমারে পাই না। সারাদিন তুমার waiting, waiting, waiting. তুমি কিতা পাইছো? পাইছোটা কিতা? তুমি বাইরে সারাক্ষণ সময় দেও, হি সময় আমি তুমারে কিচ্ছু কই না। ঘরো আইলে তুমার ক্লায়েন্ট ব্লায়েন্ট সবতা একলগে লইলাও। তে আমারে কেনে সংসারো আনছিলায়? আমার লাগি যদি সময় নাই থাকে, তাইলে তুমি আমারে কেনে রাখছো? তে তো দিলাইতায় আমার বাপর বাড়ি, তুমার চিন্তা থাকলো না অনে। ইয়া, সুবহানাল্লাহ। ওই যে তুমি ঝাটকি মারলায় আমারে, আমি ডরাইছি নি? আমি এক জরা ডরাইছি না। ওই এগু তো লাইনো আছিল, অখন কাটছি। অউ বেটায় ডরাইছে, ফাল মারি উঠছে, বলছে, "কিতা?" বলে, "জি না ভাইসাব, কুন্তা নাই। আমার এনে একটু মাথা গরম, বেটায় জানে।" ওই যে তুমি আমারে বক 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 করিয়া মাতবার দিরায় না, এগু তো টেকা। আমার গেছে যদি আইজকে টেকা থাকতো না, এই চুটকুট থাকতো না, তেরা মিয়ারে তুমি দাম দিলায় না অনে, তেরা মিয়ারে তুমি দাম দিলায় না অনে, টেকায় দাম দিরায়। আমি কেন কইরাম না, মায়াও আছে কিছু, মায়া থাকবো না কিলা, জামাই মধ্যে, জামাই বউর মাঝে তো মায়া থাকে না নি? থাকে। টেকা রুজি করবার তো, টেকার সময় টেকারে খাওনা মারি ধরতায়, সব সময় টেকা আতো আয় না, এগু তো বুঝতায়। কিতা কইলায়? আমার চিল্লানি তারা জানে। এরে, তুমার সমস্যা কিতা? তুমার কিতা শরম হায়া নাই? তুমি আমার কথা গিয়া যে বাইরে মানষর কাছে বদনাম গাও, তুমি কুনদিন তুমার বুঝ অইতো? তুমি কও চাইন, তুমি হকলরে বুঝ দিতে পারো, তুমি আমারে বুঝ দিতে পারো না। তুমি আমার লগে খালি রং করো কিতা লাগি? হে, আমি তুমারে কুনদিন কিতা চিল্লাইছি কও চাইন তুমারে? তুমারে আমি বাদর লাগি চিল্লাই নি, ভালার লাগিও তো চিল্লাই, সংসারর লাগি চিল্লাই। তুমি সংসারো একটুকু মনোযোগ দেও না, তুমি আমারে একটু টাইম দেও না। আমি তো কইছি না তুমি রুজি করতায় না, আমি তো কইছি না তুমার ক্লায়েন্টরে সময় দিতায় না। তুমি সময় দেও, সময় দিতায় না কেনে? তুমি বাইরর কাম বাইরে করো, ঘরর কাম ঘরো করতায়। তুমি কও চাইন, আইজ অউ দিন অইগেছে, তুমি আমারে খালি কইরায় পাখানিত লইয়া যাইবায়, লইয়া যাইবায়, এখন পর্যন্ত আমারে লইয়া গেছো না। আমার কিতা শখ নাই নি? আমার কিতা ইচ্ছা নাই নি আমি একটু বাইরে যাইতাম? অউ কথাখান তুমি কিলা কইলায়? আমি কিতা আমার বউর বদনাম বারা বারা করমু নি? অখান তুমি কিলা মনো করলায়? ইতা পারে না, ইতা পারে না। আন্তাজি, আন্তাজি মাতিও না। তুমার ফুলা কুনানো, তুমার ফুলা অউ জাগাত, আমি তুমারে বারা বারা লইয়া যাই না। বারা বারা লইয়া গেলে টেকা লাগে, টেকা, টেকা খরচ অইবো। আগে টেকা রুজি করতে দেও, টেকা রুজি করতে দেও। ইতা মানষর লগে যদি ফোন না ধরি, ইতা সব কিন্তু 1 লাখ 1.5 লাখ টেকা করি আমারে দিয়া থইছে। এই যে বিল্ডিং মাঝে আছো, কিলা আছো? অন্য কুনু কাম করলে ইলা বিল্ডিংও থাকলায় না নি? টিনর ঘরো থাকলায় নে, রাইত মেঘ দিল নে, সারা দেখলা নে কাপড় উপর ভিজি গেছে। টাটা পড়িয়া ভিজি গেছে। উপরে থাকি পানি পড়লো নে, টল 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 করি। টেকা রুজি বাদো, টেকা রুজির সময় রুজি করি দিতায়, ইখান বুঝো না কিতার লাগি? অতদিন রুজি করিয়া করছোটা কিতা, কওছাইন? তুমার তো বাইরে যাইতে তেমন কুনু খরচ লাগে না, তুমার তো বাইক আছে, 100 টেকার তেল খরচ করলে তো অই যায়, আমরা হারা গাঁও চক্কর মারিয়া আইতাম পারি। তুমি ইচ্ছা করি আমারে লইয়া যাও না, মানষর লাগি সময় আছে, আমার লাগি সময় নাই। অখন পুরা আধা ঘন্টা তুমারে সময় দিমু, পুরা আধা ঘন্টা। অউ মোবাইল তুললাম। আর ফোনে মাততে পারতে না, আমার বিরক্ত লাগে। ঠান্ডা অই গেছে, চা ঠান্ডা। দেও, ওখানে গরম করিয়া আনিয়া দিই। লাগতো না, লাগতো না, লাগতো না। বিলাই যা, বিলাইরে হরাও, বিলাইরে হরাও, দেখবো, দেখবো। সারাদিন তুমি থাকো না, হে আমার লগে থাকে। ও, এগু ঠিক আছে, এগু তুমার অখন থাকি যাও। অখন, ও, ঠিক আছে। তুমার সাথী, সাথী, পিছনে। আমার মুখে চাও, আমার মুখে চাও। কও। তুমি বিলাইরে চাও। মানে কিতা? কও। ঠিক আছে, ঠিক আছে। তুমি সময় দেওয়া লাগতো না। তুমি যে সারাদিন ঘরো থাকো না? অয়, অয়। এর লাগি মায়া পাইছে, মায়া পাইছে, অয়, অয়, অয়। অখন কথা অইলো, আমি তুমারে যে একটা কইতাম চাইলাম। তুমার আজকে বাদে যাইতায়। হ্যালো? কে? নেওয়া বুয়াই নি? কুন জাগা থাকি? ও, বুয়াই বালা নি? আপনার visa complete, complete, complete. আপনে কত দিছলা আমারে? তুই একটা দুঃখ বুঝবে, তাইন বুঝতা না। মুখ বন্ধ। আপনারে নায়। আপনে মাতউক্কা। আপনার মুখ বন্ধ করলে মাতবা কিলা? আপনার কাছে আমার রইছে কত, আমি কত আনছি আপনার কাছে, ইখান জানার কুনু দরকার নাই। ইখান জানার দরকার আছে নি? তুমার বাজে ইন্টেনশন তো, আমার লগে মাতা লাগতো না। না করছি ফোন ধরতে না, এরপরে ফোন ধরায়। মহিলা, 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 চুট ফাইলে। ওই, নরম সুরে মাতো, মাতো, মাতো। আমার টাইম দেওয়া লাগতো না। প্রেম করো না, বিদেশ টাইপেটিতে বিদেশ পাঠাইতাম। ওই, আমি দেশি মানুষ, আমারে টাইম দিতে হবে। ও, নেওয়া বুয়াই, আমি কইরাম, আপনার কাছে আমি কত আনছি, আমার জানার কুনু দরকার না। আমার পাওনা রইছে কতখান কইন আপনে? 30,000, 30,000 কম নাই। এর লাগি ভিসা আটকা বইতে আছে। আপনে 30,000 টেকা রেডি নি? দেখছস? সমস্যা না, ঠিক আছে। তুই এক আমার টাকা। যাচ্ছে, যাচ্ছে, যাচ্ছে। নিমু আমি, নিমু। টেকা পাওয়া বাদে তো ডেট দিলে, বেল্লারে ডেট দিলে, মা বেল্লারে পেলে নেব, বেল্লারে পেলে উঠে যাবে আগে। আয়। সিট থাকবো, প্লেনও ধরিয়া খাড়াইয়া বওয়ার কুনু সিস্টেম নাই, সেই সিট থাকবো। এক কথা বারবার, এক আসসালামু আলাইকুম। ইজ্জত মারবায়, মানে ইজ্জত নষ্ট করবায় তুমি। সব ক্লায়েন্ট যখন কিতা করবায়। তে, আরে জি, অখন দিলাম যেমন। এখন বুঝি না। ও, তুমি আইলে। মানুষের কাছে টেকা দিয়ে রয়েছে, টেকা, টেকা, টেকা যদি রুজি না করি, ওলা চম্পা রানী, বাহা রানী, ইয়ে ফুললে না, রাখে সুন্দর লাগে। এরকম। দেখো সাহেবলা, সারা ঘর তুকাইয়া এখান ব্লেড পাইলাম না। কই গেল? বাবা, তোর নখগুন কিলা লাম্বা অইছে। কিতা অবস্থা অইছে? কই? কই যাও? ব্লেড মিলে না, আস্তা ঘর তুকাইয়া নখগুন কাটতাম আছলাম। তুমার ব্লেড বাদে দিমু, আগে আমার কথার উত্তর দেও। টেকা ইগুন তোর কিতা করলায়? তুমার তেরা না বেড়ারে দিলায়, আমার টেকা ইগুন আমার বাপে ভাইয়ে না খাইয়া না ফিন্দিয়া দিছইন। কিতা? মাই গো মাই, জাত জাতি লইছস, টেকা কতটা বাপর বাড়ি থাকি আইনা দিছস। টেকা ইগুন কিতা আমি খাইছি নি? ইগুন তো বিদেশ যাইবার লাগি এক ব্যবস্থা দিছি। তেরার গেছে কিতা এরে খালি অগুন দিলাইলে শেষ নি? হে কিতা আমার মইর ঘরো ভাই নি, মইর ঘরো ভাই নি? হে কইছে ও 50,000 দিয়ারলেউ লগালগ ফেলাই দিলে। ও সোনার মাই, লাগের ইগুন কিতা আমি পানি দিছি নি? না, না, ইগুন দিছো, হে প্রসেসিং করে। হে প্রসেসিং করে, বাকি অগুন দিলাইলেউ ফাটাই দিব। আমি তো বেশি শক্তি পাইরাম না, নাইলে তো তারে উবা করি জিগাইলাম রে, এই আমারে ফাটাস না কেনে? ও টেকা, কিছু টেকা লাগি, ও আমি একটু দুর্বল। বেশগুন তো দিলাইছো, খালি 50,000 টেকা রইছে, এর বাদেও কিতা তুমি শক্তি পাইরায় না নি? 50,000 টেকা কিতা কম টেকা নি? হুনো, দলালে 10,000 টেকা কম অইলে লগ ছাড়ে না, তুমি চিনো না? ইতা ও কত মানুষ দেখছি লাইন ধরা তার লগে, হে বড় কামলা, আর নাইলে অত মানষে টেকা দেয় না, আমি কিতা একলা দিছি নি? বিশ্বাস করি অত মানষে দেয়। 50,000 দিতাম পারলাম না, একটু দুর্বলতা আমার মাঝে অখানো। আমি তুমারে কইলাম আরেকবার তা গিয়া যাইতায়, গিয়া অনো 50,000 টেকা আনিলতায়, অত শেষ দিত তুমার। হউর বাড়িত দিতাম আমি আর বেশি দিন কুনুদিন চাইছি নি কুনতা। অগুন দিলাইলেউ বিদেশ যাইমুগি, বিদেশ গেলে আর ই দিন রইতো নায় আমরার, দিন ফিরি যিবো। ওই, 50,000 টেকা দিলে তুমার দিন ফিরি যিবো, না নি? হয়, হয়। ফিরি যিবো। আবার মাতরায় নি? তুমি বেশি মাতিও না। হুনো, যেখান করতাম অখান করি। আমার চাচা আইছইন, চাচারে যেলা পারি বুঝাইয়া 50,000 দিলে অইবো তো তুমি কইরায়। বালা অইবো, হুনো। আমি বাজার করমুনে আমার নিজর কাপড় চোপড় যেটা নিতাম, ইতা টানাটুনি করিয়া যেটাগুর গেছে নিমু কিনে, ওই যে ইরন মিয়ার দোকান থাকিও নাইলে কিছু বাকি নিতাম পারমু। সমস্যা ইখানো নায়, সমস্যাটা অইলো গিয়া, অউ 50,000 তো আমি কুনুবায়দি আনিয়া দিতাম পারতাম নায়। তুমি যুদি পারো, তুমি অন থাকি আনিয়া দিলাও, অগুনতা দিলাইলে আমার ফ্লাইট ওকে। একবারে যাইবায় গি? হে। আমারে ভুলি যাইবায় গিয়া? দূর, কিতা কও, তুমার লগে তো আমি বিদেশ যাইরাম। নায় তো অনো থাকলে অউ রিস্কা বিস্কা চালাইয়া তো চলতাম পারলাম না। আমার মোটামুটি যেটা আছে, ইটাতে তো আমি চলতাম পারি। তুমার শখ ঘর বানাইতায়। অয়, আমার বড় শখ, আমি তিনতলা বিল্ডিং বানাইতাম, বুঝছো নি? আল্লায় যেন আমার ই আশা পূরণ করুন। জেরা ভাই, ভাই, আমার ভিসার খবর কিতা? আমি তো আইছি, আমার টেকার খবর কিতা? মাত্র 50,000। ভিসা রেডি, ভাবি, ভিসা একবারে রেডি, সিল উল মারিয়া। মনে হয় 27টা না কয়টা সিল মারা লাগে, বিভিন্ন পাতাইন তো। সব সিল উল্টা পাল্টা মারিয়া রাখি দিছি আর কি। খালি ভিসা আপনে দিতাম আর ফুট করে। এরে, অনো তো কইন ভিসা রেডি, তে তো টেকা উকা লাগতো নায়। ভিসা রেডি না নি ভাই? অনো তাইন তো কইন টেকা লাগতো নায়। না, না, টেকা লাগতো তোমার বাপ না ভাই লাগে, যে 50,000 যেগুরে নেয়। ও ভাই, না তোমার দাদা লাগে। বুঝছি না, বুঝছি না, তাইন ইতা তুমারে কইছে কম। ও মুখ বাজে। হ্যাঁ। সরি। ও ভাই। জি। 50,000 টেকা তো আপনে পাইন। জি, জি। ও, ইতা ব্যবস্থা অই গেছে। আমার তাইন ব্যবস্থা করছে, বুঝছেন নি? আমি আমার বাবার বাড়ি থাকি আনিয়া দিমু। কালকে আনি দেওয়ার বাইনি। কালকে ভোরে উঠিয়া যাইমু, কি দরকার অইলে। মনে করো গা, বাদর দিন ফ্লাইট অই যিতো পারে। আলহামদুলিল্লাহ। না, আপনে বাদর দিন না, একদিন বাদে দিবা। আমি খরচ কিছু করতে অইবো। আমি তো অউ একলগে টেকা পাইয়া না নি, কিছু বাজার হাট করি আইনো ভাই, কাপড় চোপড় লইয়া যাইমু না, কিছু তো ফিনবার ওটা লইয়া যাইতাম না। কুনু দরকার নাই, বদনো দুখান উপরে এখান তলে এখান ফিন্দিয়া গেলেও অইবো। তো ইনো যাওয়া বাদে তো বিদেশি কাপড় লাগাই দিবা, তখন ইটাও ভালা লাগতো না। দেখবা ইটা খুলিয়া ইটা মারি ওলা ফালাই দিবা। হ্যাঁ। বুঝছো? ও, তে আর কিতা করতাম? তে আর কাম করি, হুনউক্কা। যাউক্কা। যাউক্কা কি? খাওয়াইতে, ভাই। চা, এটা খাওয়াইছে। হ্যাঁ? ওই যে সুবানর ফুয়া, হ্যাঁ। সুবানর ফুয়া, তার বইনরে পাঠাইতো, মালেকারে। ইয়াল্লা ভাই সাহেব, তে আমিও যাই কিনা? ধরো। আমি যে বুঝাও, এগুলো একদম দেখবি গো। এরে। হ্যাঁ? আইজ বিয়ালে যাও। আইজ সকালে লই আইবা টেকা। আচ্ছা, সমস্যা নাই। তে তুমি ভাত লইয়া খাইলিও, বুঝছো নি? আমি যাই গিয়া। ও, জেলা আছি ওলা। না, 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 না। হ্যাঁ? তুমি যাও। তুমি যাও। তুমারে লইয়াও খাওয়াইন লাগবো নি? না, না, তুমি যাও, গিয়া ভাত লও, যাও, একলগে বইয়া খাইমু। আচ্ছা। আমি আই। আচ্ছা। ও, কাঁচা মরিচ আর কিতা ওতা কিছু খেত থাকি লই আই। না, না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি তো তুমার গেছে যাইতাম আছলাম। কেনে না, না, আমার গেছে কিতা লাগে? থুড়া কাম আছে। কাম তো আপনার লগে আমারও আছে। ব্যাপার অইছে ইদানিং যে আমি কাম কররাম, কাম একটু বেশি, বুঝছো নি? যাই হোক, কামর সময় আপনে কাম করি দিতা, রুজি করার সময় রুজি করি দিতা। এর লাগি আমি চাইরাম, আমি ময়লা খানি গেছে। আমি চাইরাম কিতা জানো নি? আমি চাইরাম আপনারে একটা কাজ দিতাম। ওই যে আমরার একবার বক্কর আছে আমরার গাঁওত, তারে আপনে কুনুমতে পাঠাই দিতা। আমি তার ঝামেলাটা লইতাম চাইরাম না, আমি একটু রিল্যাক্স থাকতাম চাইরাম, বুঝছো নি? কাম বেশি এর লাগি। বুঝছি রে ভাই, আমিও তো তোর গেছে এক বেমার লই আইছি। জানোস তো যে আমি বহু মানুষ বিদেশ পাঠাইছি। ওই হো। কিন্তু ইদানিং এক চোরের বাচ্চায়, ওই যে আমার আগের দলাল, আমারে ধরা খাবাই লিছে। ইতা বাদ দেউক্কা, আমি যে একটা কই, পরে মাতমুনে ইতা, বক্করও আপনে যাউক্কা। কইয়ার ইতা আমি, বুঝো আগে। আচ্ছা। অখন তো বাক্কা টেকা পয়সা লইলিছলাম তো। ইতা তো জানো তুমি, আগেও টেকা লইলাই। ওই, বুঝছো নি কিতা কইয়ার? ওই। লইয়া এমন এক অবস্থা অইছে, কিগু ভাই গেছে বিদেশ, সব টেকা লইয়া। অখন তো মাইনষে আমারে বাড়ি ঘরো থাকতে দের না। আচ্ছা। অখন আমি আইছলাম তুমার গেছে, তুমি যুদি আমারে একটা ভিসা দিয়া কুনুবায় পাঠাই দেও, তে আপাতত আমার জানখান বাঁচে আর কি। পরে সবটা সমাধান অইগেলে দেশো আইয়ারি একটা ব্যবস্থা করলাম নে দুইও ভাই। ও আগে ব্যবসা আরম্ভ করিলাম। আল্লাহ মাই, আমি কিতা কই আর আপনে কিতা কইন? আমি কইরাম বক্করগু তারে পাঠাইলে, বক্করর মাঝে একটা ফেস খাই দিছি আমি, বুঝছো নি? তো আপনে লাগি পুরানা মানুষ, এর লাগি চাইছলাম বক্কররে যুদি না আপনে পাঠাই দেইন, তে আমি একটু রিল্যাক্স থাকলাম। অখন দেখা আপনে বিদেশি থাকবেন। আপাতত যুদি গিয়ারি কুনুখানো গুতা না মারি, তাইলে তো আর আমি ই সমস্যা তনে বাঁচতাম পারলাম না। ও না না ভাই, আপনে কি ইতা বেশি ধরা খাই গেছইন? বেশি মানি, আমার বাড়ি ঘরো থাকা সম্ভব নায়। বউ বাচ্চা সব কিন্তু মাতে, আর ক্লায়েন্ট অকলে তারা তো মাতবো রে ভাই, কছাই। মাইনষে টেকা পাইতো নানান মাত মাতে, ফুয়াইন্তেও মাতে, বউয়াইন্তেও মাতে। অখন চাইরাম যুদি কুনুখানো গিয়া গুতি মারি কতদিন থাকি যাই। বুঝছি, আমি গুতি মারার সিস্টেম আমি আপনারে বাতাইয়া দিরাম। ওই যে আপাতত কুনু জাগাত গিয়া, কুনু দেশো গিয়া যে গুতি মারি থাকতা, ই ব্যবস্থা আমি করিলিমু, যেহেতু আপনে আমার গেছে আইছইন। সপ্তাহ পরে নানা ভাই, একটা জিনিস কিন্তু আছে, আমরার মাঝে, তে আপনার করে কুনু নাই। আমরার মাঝে কিন্তু দুই নম্বরে একটু জাল জুফরা আছে। যেমন আপনারে কইতাম পারি না, না, ভিসা সিল পড়ি গেছে, কিন্তু সিল পড়ছে না। ভিসা নিছিও না আমি, আমার ঘরো রাখি দিছি পকেটো। তো ইলা আমি আপনার লগে করতাম নায়। তো আছে, মুরব্বি টাইপর কয়েকটা ভিসা আছে, একটু কম দামে। আর আপনার থাকি তো লাভ করতাম না। মূলত আপনে 3.5 লাখ টেকা আমারে ক্যাশ এক ঘন্টা দিলেই বা, অইলে আপনে যাইবা দুবাই। ও না, না, আমি তুমারে কই হুনো। টেকা তো হয়তো এগুন আরো দুগু ফিটিং দিলাইলাম, দিয়া চুরা চুরা করি লইয়া তুমারে দিলাইলাম। কিন্তু দেওয়ার পরে আমি দেশো গিয়া কুনু রুজি রোজগার করতাম পারমু নি? যুদি পারি না, তাইলে ইতার মুখত তো বন্ধ করতে অইবো। আপনে অইলা গি বিপদি, আপনে অখন বিদেশ গিয়া আপনার গা ঢাকা দিতা, বুঝছো না নি? প্রাণ বাঁচাইতা। অউ প্রাণ বাঁচাইবার আগেও যাইরা নি, আগেও দুই তিন গুরে ঠিক করি দিতা, ঠিক করি আমারে টেকা দিয়া আপনে যাইতা গি। হুন রে ভাই, হারা জীবনত তো অলউ চললাম আমরা, ব্যবসা তো অলউ নাই। দেখা এক কথা আছে না, হারা জীবন চললায় রে মন বাড়িয়া বুড়িয়া, আর অখন বুঝি আগবায় হরিঙ্গা আগা গিয়া। আমার তো আর আয় না রে ভাই, অউ হরিঙ্গা আগেও আগরাম, কিন্তু বিপদও তো। অখন বিপদ বাঁচতে অইলে তো আরো বিপদ কান্দো লইতে অইবো, লইলে এরা তো কিছু বুঝ দিতে অইবো। অখন কউক্কা আপনে রাজি কি না রাজি? মাত্র 3.5 লাখ। আমি তো রাজি, আমি যেসার লাখান দিমুনে ব্যবস্থা কইরা, যুদি অখটা না অয় তাইলে কিন্তু নয়া বিপদটা ইয়ার উপরে পড়ের বউ বাইচ্চার লাগি। আচ্ছা বুঝছি, তো ঠিক আছে, টেকা কুনদিন দিবা? টেকা তো তুমি যেদিন কইবা অউদিন দিমু, কিন্তু আরক কথা হুনো, কাউয়ায় বুঝি কাউয়ার মাংস খায় না, তুমি আমারে দিতে অইলে বাট করি দিও। ইয়া আল্লাহ, আপনে ভরসা রাখউক্কা আমার উপরে, ভরসা রাখউক্কা। দিতাম নে কালকে সকালে। ও না, না, এক কাম করি, তুমি আমারে দুইটা দিনের সময় দেও, কারণ অউ দুইওগুরে তো আমি টেকা লইতাম অইবো, লইয়া আইয়া বেদনাটা আমার, আমি তুমার লগে যত তাড়াতাড়ি পারি, অত তাড়াতাড়ি তুমার লগে দেখা করমু। ও আল্লাহ, আমার নানা ভাইরে আরো দুইটা দিনের সময় দেউক্কা, আরো দুইটা দিন তাইন আরো দুগুরে ঠিক করি লউক্কা, ঠিক করিয়া তাইন দেশটা বাগা নায়, গা ঢাকা দিবা। বুঝছি না, না, সুযোগ দিলাম, 3.5 লাখ, কম অইতো নায়। আচ্ছা, ঠিক আছে, অসুবিধা নাই। ওকে, ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। অত বাটপার রে বা নানা ভাই তুমি, অত বাটপার। ছি, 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 সারা জীবন মানষরে ঠগাইলায়। অখন আর যাইতা পাররায় না, গা ঢাকা দিতায় নায় নি। আর আমি কুনু আর কিলা ফাটাইতাম, আমিও মানষরে ফাটাইতাম পাররাম না। তুমি, ও তুমারেও আমি ডাকাতি কররাম, রাখো। আমার মনের যত দুঃখ খুইলা কইতাম তারে, একবার পাইলে জড়াইয়া ধরতাম বন্ধু আর গলে, একবার পাইলে জড়াইয়া ধরতাম বন্ধু আর গলে। ওই রে আমার মনের যত দুঃখ খুইলা কইতাম তারে। কারে? তারে, তারে, তারে। তারে। তে হিবায় আত দেখাইলা কেনে? নিশ্চয়ই হিবা কেউ একজন আছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আমি মিছা মাততাম নায়। হিবায় কুনুগু নাই। ভুলে, ভুলে আত আমার, ভুলে আমার মনর অগোচরে আত হবায়দি গেছে গি। তুমি যে ইখানো খাড়া, আমি ভুলি গেছলাম তুমারে। আল্লাহর রাস্তে মাফ করো। তুমারে আমি কইছি, তুমারে। আমি দেখাইতাম আছলাম তুমারে। স্লিপিং খাইয়া গেছে গি হবায়দি আত। গানর কথায় আমার মন স্লিপিং খাইয়া হবায়দি দেখাই দিছে। বুঝা গেছে আরোগুর হবায়দি আমি গান গাইছি। তুমারে লইয়া গাইছি, তুমারে। তুমি আমার লইয়া গাইছো না। তুমি ইদানিং যেতা কররায়, নাদার গান গাইরায়, তুমার আমার প্রতি কুনু মনোযোগ নাই। আমি তুমারে বালা করি জানি তো। তুমি বাইরে বাইরে ঠিকউ মানষরে গান হুনাও, আর তুমি অখন আমার কান্দাত লইরায় যে আমার লাগি লইরায়। ও সোনা বউ, তোরে আমি কিলা বুঝাইতাম, ফাক্কির বাইচ্চার লাখান বুঝাইরাম, এরপরে বুঝরে না। বাইরে বাইরে ইতা করাম, ইতা করাম, মনরে চাঙ্গা রাখি, মনরে চাঙ্গা রাখলে টেকা ইনকাম অইবো। ইগু বুঝো না কিতার লাগি। আচ্ছা, ও ভাই, অনো। অনো, অনো বও, অনো বও। তুমি যে আমারে কইরায়, মনরে চাঙ্গা রাখতে। মনরে তুমি ঠিকই চাঙ্গা রাখো। उठाइए ना। ইয়ো, उठाइए ना। আই। বশির ভাই। ভাইসাব, অউ যে সপ্তাহ পরে আমি কই জানি, কপালর নাম গোপাল, ইখান আমি সবরে কই। কপালর তলে লেখা থাকতে অইবো, আপনে ফলইন ছড়িয়া আপনে বিদেশ যে যাইতা। লেখা থাকতে অইবো না, কপালর। জি ভাইসাব। কাল গেছে কি? জি ভাইসাব। সারাদিন phone, phone, phone. আচ্ছা। দুই চাইরটা মাতও মাতা যায় না তার লগে। আচ্ছা ভাইসাব। জি অয়। না, না, পাসপোর্ট অখন আমার গেছে জমা দেওয়া লাগতো না ভাইসাব। পাসপোর্ট জমা লাগতো না। আপনার গেছে আমি কুনু টেকা উকা পাইনি ভাইসাব? পাই না, পাই না নি? হ্যাঁ। আচ্ছা, তে আমি আপনারে ফোন দিমু, আমি আপনারে ফোন দিমু। আসসালামু আলাইকুম। নম্বরটা ব্লক করি দেও, ইগু গেছে টেকা পাই না। নম্বরটা ব্লক করি দেও, ইগু গেছে টেকা পাই না তো। তুমারে অখন সারা জীবনর লাগি ব্লক মারি দিমু আমি। ইগে সাতাইবো, ও বন্ধ করি দে। ও তো মোবাইল বন্ধ। সাতাইবো, ইগুর গেছে সব টেকা নিয়ে নিছে। এখন থাকি যত সময় তুমি ঘরো থাকবায়, অত সময় তুমার ফোন যেন বন্ধ থাকে। ইনশাআল্লাহ। মনো থাকে যেন। অখন থাকি যত সময় আমি ঘরো থাকমু, অত সময় মোবাইল বন্ধ থাকবো। ই সময়টুকু তুমার আর আমার। এই পথ যদি না শেষ হয়, তবে কেমন হবে তুমি বলো তো? যে খুশি, তা খালি গান গাই। একটা ফোন। उठाइए ना, उठाइए ना। হ্যালো? ও রুবির মা, যে রুবির মা আপনে কইরা দিচ্ছি। এক কাম করইন না, আমি আপনারে একটা বুদ্ধি দেই, সুন্দর একটা বুদ্ধি দেই। আপনে না গিয়া আপনার ফুড়িরে পাঠাইন না কেনে? এই! ফুড়ি কই পাইতো? আসেন, আমি ফুড়ি। জি অয়, তাই মাইনষর বাড়িয়ে বাড়িয়ে যখন বিদের মাইনষর বাড়ি বাড়িয়ে কাম করবো, মাইনষে মায়া করবো, টেকা একটু বেশি দিবো। আর দোকানদারি যদি করতে পারে ফুড়িয়ে, তে তো আপনে উজাল অই যিবো, মাল বেচতে বেচতে দোকানত। মাতমু নে আপনার ঘরো আইয়া মাত, আপনার ঘরো নায়, আমি বারা আপনার লগে মাতমু নে। রুবির মা, রাখি দেউক্কা, বারা আপনার লগে মাতমু নে। তুমি সব টেকা ফালাই দিবা, সব টেকা ফালাই দিবা। কিতা? ফোন দেও, ফোন দেও। রুবির মার নম্বর ডিলিট কর। ফোন দেও। এখন থাকি ফোন অফ থাকবো। কেউ যদি আয়, আমার লগে মাতবো, তোমার লগে আর কুনু ডিল নাই। ঘরো আইয়ালে তোমার ফোন বন্ধ। অয়। আজকে থাকি রাতকে 8টার ভিতরে তুমি ঘরো থাকবায়। সন্ধ্যার পরে আমি একবার ফোন দিয়া কইমু 8টার ভিতরে ঘরো আইতায়। এর বাদে তুমি যদি ঘরো আও, আমি ডোর খুলতাম নায়, লক করিয়া রাখি দিমু। ওকে। আর কালিয়া হুনো। হুনা। কাইল থাকি মনো থাকে যেন সব ক্লায়েন্ট ব্লায়েন্ট বাইরে থাকে। বাইরা, সব হালার ফুয়া ফুড়িন্তরে কইমু তুমরা বাইরে থাকবায়। ঘরো যখন তেরা মিয়া আইবা, ই সময়টুকু তেরা মিয়া তান বউরে দিবা, তান বউরে লইয়া তাইন ভাসি যিবা, তান ঘররে মনে করবা তাইন সমুদ্র, হাতার দিবা বউরে লইয়া, অলা হাতার দিবা। তোমার অউ মুখখান তার লাগি না তুমি ঠিকই আছো। আর নাইলে তোমারে আচ্ছা গাঁওয়ালা মানষে খাওয়া সিলে জেলা বাকি। আমার মনের যত দুঃখ খুইলা কইতাম তারে, তারে, তারে একবার পাইলে জড়াইয়া ধরতাম তোমার গলে, তোমার গলে। আর তোমার আসলে বাট খারাপ। তুমি কুনবায়দি কুনু কিছু করায়, আমার কাছে লাগে। রোমান্টিক গানে বুঝে যায়, শুধু তোমার লাগি। তোমার সামনে খালি গান গাই, আর কুনুখানো গান গাই না। তোমার সামনে সব তোমার এখন মুখ খুললে তো আর লাগে না। সব গান, ই গানটা বদলাইতাম অইবো। ই গানটা বদলাইতাম অইবো, বুঝছো নি? আচ্ছা, এখন যাই কি বারো যা? আবার আইমু। বারাই দিতাম মনো। এইটা গেল কই? বিলাই। তুমি গেলে কি হেও তো আমারে সময় দেয়। ইগু ইকা ঠিক কথা কইছো। আমি গেলে কি বিলাইয়ে সময় দেয়? মাশাআল্লাহ, বালা খুশি অইলাম। আমি নিরাপদে থাকলাম। বিলাইয়ে সময় না দিয়া যদি কুনু পুরুষ আইয়া কো, কিতা মানে? ইখান কইতা না, ইখান ভুলেও কইতা না, ইখান কইরাম না। বিলাইরে ধন্যবাদ। আমার জাগার, আমার অবর্তমানে যখন এ তোমারে সময় দেয়, অখান কইছি, আর কুনতা কইছি না। হুনো, আজে বাজে মাত না। এটা পশুয়ে আমার দুঃখ বুঝে, কিন্তু তুমি মানুষ অইয়া বুঝরায় না। হে আমারে ঠিকও সময় দেয়, কিন্তু তোমার আমার লাগি 1 মিনিট সময় নাই। তুমি ঘরো আইয়া হালে খালি phone, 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 phone লইয়া সারা জীবন থাকো। না, না, বিলাই তো থাকতো, বিলাই তো সেফটি তো আমার লাগি। আমিও তারে সন্দেহ করতাম না। হে আর কিতা করবো তোমারে? হয় কুলো লইবায়, জিও করবো, আর কিছু না। মানুষ যদি ফালতু মাত না। তেরা ভাই। আচ্ছা। বক্কর ভাই, বক্কর ভাই। বক্কর ভাই, অবাক অই গেছো, অবাক অই গেছো। ফোন টোন সবটা বন্ধ করি আমি একবারে আইয়া ঘরর ভিতরে। এ ভাই, কিতা আপনে বেডরুমো আইতা নি? এই, তোমার এখানে কিতা চেম্বার নি? না। হ্যাঁ? ভাবি, আস্তে। আমি আরো 4-5 দিন আইয়া গেছি। ঘরর বাইরে গাড়ি থাকে। আপনে খালি কইন তাইন ঘরো নাই, ঘরো নাই। আইজ নিয়ত করি আইছি, বেডরুম কিতা, kitchen room, bathroom, কুনু রুম বাকি রাখতাম নায়। ভাই সাহেব, বক্কর ভাই, আমার ভাই, তোমার ভাই, বক্কর ভাই, বক্কর ভাই, বক্কর ভাই, আমি সত্যি কথা কইরাম। আমার গাড়ি ভাড়া থাকে, আমার বউয়ে এক জরা মিছা মাতে না, আমারে মাইনষে গাড়িয়ে দুই লইয়া যায় কি, গাড়ি আমার সামনে থাকে, মোটরসাইকেল, বুঝছো নি? আপনে আমার ফোন ধরতা না করি ফোন বন্ধ করি রাখছো। এরপরে আমি আর কিতা করতাম, বাধ্য অইয়া আমি আইছি, বাধ্য অইয়া। আমার দোষ নায়, বন্ধ রাখছো তুমি ফোন, মানুষ ঘরো ঢুকি গেছে। তেরা মিয়ার ঘরো অখন মানুষ ঢুকি গেছে। ব্যবসা কিতা দুইজন পার্টনারশিপ নি? জি না, জি না, জি না। ইতা আজে বাজে বিজনেসো আমি না। বক্কর ভাই, সবটা করে আপনে কিন্তু আমার বেডরুমে ঢুকি গেছেন। ইখানো কিন্তু আপনে ঢুকতে পারেন। আচ্ছা। কোনো অবস্থা আপনার রাইট নাই। আমি পারি না। আপনে টেকাটা নিছইন আমারে বিদেশ পাঠাইবার লাগি নায়, বিদেশ পাঠাইবার লাগি। আপনার চেম্বারো যদি আপনে না থাকইন, টেকা আনছি। হ্যাঁ, চেম্বারো না থাকইন, আপনে যদি ফোন বন্ধ করিলেন, আমি বেডরুম ছাড়া কুনানো আপনারে গেলে পাইমু, কউক্কা চাই। যা মাবুদ, তো তুরা লাগি আমরা মনো চাই চোট পাইয়া বন, ওই যে রুবির মায়ে ফোন দিলাইছে, মনো চোট পাইয়া মোবাইলটা বন্ধ রাখছইন। আর ও তুমি গেছো তা করো। এখন তুমি সারা সারা মানুষরে ঘরো আনিলাও, সবটা করিলাও। যাও তো, তোমার ইতা জ্বালা আমার সহ্য অয় না, আমার ইতা বিরক্ত লাগে। তুমি 2 দিন বাদে বাদে এক নাটক করবা, ইতা নাটক আমার ভালা লাগে না। ও মানুষ আইও, ও মানুষ আইও, ও রুবির মায়ে ফোন দিলে, ও চক করে দিলে, বক করে দিলে ফোন, সবরে তুমি ঘরো আনিলাও। আস্তে আস্তে ভাবি, ভাবি, ভাবি। বক্কর ভাই, তাই মন বালা, মন বালা, মন বালা। অখন রাগ কিতা লাগি? অখন একটু টাইম, টাইম, মন রাগ কিতা লাগি? আমি ওই যে 14 বার, 14কে ফোন দিছি, রুবির মা, বকুলর মা, হারুনর মা, আস্তে, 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 আপনে কমাই মাতউক্কা, হুনুক্কা। ওই যে বক্কর চক্কর কত তা, আমি টেকা দিয়া কিতা ভাই? আমি বিপদ কিনি আনছি নি, আপনার বউর কাছ থাকি আমারে মাত হুনাইতা, হ্যাঁ? কিতা? আমার বিষয় কিতা? আমার ওটা না, এখানে বেডরুম হয়ে গেছে, এর লাগি তাই রাগ করছে ভাই। আপনে তো ইয়ে করতা পারইন না, গুসা করতা পারইন না, আপনে গুসা করতা পারইন না। দেখো কেন? এই লোক, কিতা? তোমার যদি কেউ বুঝাইতে, তুমি আমার বেডরুম থেকে বেরাই যাও। যাও, বাইরে গিয়া মাতো গিয়া। আমি বাইরে যাইতাম। আমার অপমান লাগের ভাই। না, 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 অপমান কেনে লাগতো? অপমান আমার, ভাই সাহেব, আমি আরেকটা কথা কই, আপনে আমারে 3টা হাপ্তা টাইম দেউক্কা, 3 সাতা কত? 21। 21 দিনর সময় দিলে আপনার ভিসা সব তো আমি রেডি ফেলিবা। ডাইরেক্ট আপনার লন্ডন ফ্লাইট অই যিবো। কথা আছিল কদিনর, আর গেছে কদিন। অখন যদি আরো 21 দিন দেই, আমি কিতা অনো বুড়ো অইতাম নি? মাইনষে মিয়া আমারে শরম দের। কর, তোমার আর যাওয়া অইতো নায়। কাজলি, কপালর ভিতরে লেখা না থাকে, লন্ডন তুমি যাইবায়, যদি লেখা থাকে, তে যাইবায় কি? ইখান তো বেটায় বুঝে না, বক্কর ভাই ইখান বুঝে না। আপনার কপালর ভিতরে লেখা থাকতে অইবো, আল্লায় লেখা দিতে অইবো, বক্কর মিয়া অমুক তারিখ লন্ডন যাইবা। যদি ভাই সাহেব লেখা থাকি যায়, তাইলে যাইবা, কুনু মিস নাই। আচ্ছা, লেখা থাকলে যদি যাওয়া লাগে, তে তুমি আমারে শিওর দিছলায় কিলা? বুলে, "ভাই, পাসপোর্ট দিবায়, ওবায় আইয়া বিমান লামবো, ওবায় উঠবায়, তুমি অনো গিয়া লামি যিবায়।" এই জিনিসটা যে কইলে, আমি তো ও ঠান্ডার আগে চাইছিলাম ও কাজলি, আমি উছিল্লা, ইখান তাইন বুঝো না, অনেক বুঝো না, আমি যে উছিল্লা। আচ্ছা ভাই সাহেব, আপনার তো যাওয়া আজকে হোক আর না হোক, কালকে হোক, অইবো তো, একদিন না একদিন অইবো না, হোক কাজে। ব্যবসা হিকিলিছে, বউয়ে ব্যবসা। হিকাই দিছো, হিকাই দিছো। মাততে দেও। আচ্ছা ভাই সাহেব। ভাই সাহেব, হুনউক্কা, যেহেতু আইছইন, সেহেতু তো আর কিছু কওয়ার না। তাইন যখন কইরা আর কিছুদিন অপেক্ষা করতা, করলে তো অই যায়, আইজ হোক, কাইল হোক, যাইবা তো। তে আর ইখানো তো আর রাগ গুসা করার কিছু নাই। এমনেও আপনার যাওয়া অইবো, চিন্তা করবা না। ঠিক আছে, আপনার কথা আমি রাখমু, যদি আপনে দায়িত্ব নেইন, আমি তানরে আর তুকাইতাম নায়, আমি ডাইরেক্ট আপনার বেডরুমো। হোয়াট? জি ভাই সাহেব। আমার পয়সা কিতা মারি দিতে? বেডরুমো কিতা আপনার টেকা রেডি থাকবো নি? আপনে বেডরুম থাকি টেকা নিবা। তাইন নু গছিয়ার হারা। আচ্ছা ভাই সাহেব, আপনার লগে তাইন বাইরে বাইরে মাতমু, বাইরে মাতমু, একটা ফেস লাগাই দিলাম। আইও, আইও, আইরাম, আইও। আইরাম ভাই সাহেব। এ, বাদে, বাদে দরজা কুনবায় বারইয়া যাইবায় গি ভাই, এসে ইয়া আল্লাহ, বক্কর ভাই। আমি ফাটাইলাম তাহলে, যাও আপনি। যাও। আপনি যাও। আমি সামনের রুমো আছি। জি, জি। সামনের রুমো আছি। আপনার, আমি দেখা করবো না। আজকে, আজকে কিন্তু। 2টা দিন, 2টা দিন, 2টা দিনর ভিতরে দেখা করবো আপনার লগে। পাসপোর্টর কোন পর্যায়ে আছে, পাসপোর্ট ওখান বুঝা লাগে, আর কোনটা না বুঝা। ও লাস্ট চান্স। জি, আচ্ছা। ও লাস্ট চান্স। জি, আচ্ছা। এরপরে কিন্তু আর কোনটা আমি মানতাম না, ভাবিরও মানতাম না। হোয়াট? কিন্তু আমারে কেনে জড়াইরা? কিন্তু আমি কিতা করছি? ভাবি, ভাবি, আপনে নু সময় লইন। আল্লাহ নামে জামাই মান, আল্লাহ নামে জামাই মান। ভাই, জি ভাই। বহুত বেইজ্জত অইছি। আমার নিজর টেকা দিয়া। আপনার ভাবি, আপনার আর আমি কিন্তু আইলে আপনার ভাবি, আপনে মনে করেন একদম করছেন তাই না, আর কোনটা না ভাই সাহেব? পুরা পঞ্চায়েত লগে থাকবো আমার আইলে। কিতা কইলো? বেটা কিতা কইলো? তুমি কিতা মনে করো? তুমি মানষরে দিয়া আমারে বেইজ্জত করাইবায়, যেলায় চালায় বিহেভ করো। তুমি কিতা চাও নি তোমার সংসারো আমি বেইজ্জত অইতাম? হ্যাঁ? বেটা কত বড় কথা কইছে? বেডরুমো আইবো। নাইলে ভাবি, মানে কিতা? মানে কিতা? ই কথার মানে তুমি বুঝো নি? কত বড় bad language use করছো, তুমি বুঝো ইখান? তুমি বুঝতায় না। তুমি ক্লায়েন্ট বুঝবায়, তুমি আমারে বুঝতায় না। তোমার কাছে কত সুন্দর লাগে। তুমি কিতা কইছো? আমি সবটা ভুলি গেছি। দেখো, খুব সুন্দর লাগে। আমি 100 বার কইছি, আমি তোমার ক্লায়েন্ট না, আমি তোমার ঘরর বউ। তুমি আরো রাগ করো, খুব সুন্দর লাগে। আমি খালি দেখতাম, মন ভরিয়া দেখতাম, প্রাণ ভরিয়া দেখতাম। মা, তুমি আজকে কাজলি নি, ওখানে কাজল মাখামু, কাজল মাখামু। এনে ভাই, কিলা লাগে? ফাম দিলাম না। তোমারে না করছি, তোমারে না করছি না, আমার লগে ফাম দিতায় না। ফাম দিলাম না, আমার খুশি দিতাম না, দিবা, ফাম দিলাম না। আমি না করছি না নি? কি সুন্দর লাগে। আমি তোমার ক্লায়েন্ট নায়, বারবার কইরাম। কাজল যে ওই যে চায়না থাকি যে বানাইছিলাম, ওগুলো নিয়ে, বিশ্বাস করতে পারবে? চায়নার কাজল সুন্দর, চোখ বড় বড় করে করছে। মনে কিচ্ছু নেই না। মনো কিচ্ছু নিতাম না, তুমি কইরায়। মনো কিচ্ছু নিতাম না। অত বেইজ্জত করার পরে মনো কিচ্ছু নিতাম না। ও কাজলি, ও বারা মানষে ইয়া বেইজ্জত করে, তুমিও আমারে বেইজ্জত করো। ইতা কার লাগি? তো আমি মানুষটা থাকতাম কিলা? তুমি মানুষটা থাকতায় কিলা মানে? অত জীবন তুমি কিতা করছো? কিতা করছো? Second god of the money. টেকা, টেকা রুজি করলাম। রুজি করিয়া আনলে অত মাতুন এরা এখানে? রুজি করলাম তোমার লাগি। এই যে সাজগোজ কিতা লাগি যে করলাম। কোন হে বেটা আইছে বালা, তাহলে কইতা রে ভাই সাহেব, সপ্তাহ পরে দরকার, কতজনরে তাইন বিদেশ নিরা, যে নিরা। আমারে একটু সাপোর্ট করতে আইছলা। ইখান না করিয়া তুমি আমারেও গুতা মাররায়, তারেও গুতা মাররায়। মানুষটা তোমারে সাপোর্ট করতাম। হ্যাঁ। তোমারে সাপোর্ট করিয়া আমি বেইজ্জত অইতাম। 2 দিন বাদে টানিয়া আমারে ঘর থাকি বার করতো, নানি? তোমারে সাপোর্ট করিয়া। Phone. Phone, phone আর আইতো না। আজকে ফোন বন্ধ থাকবো, নাইলে ফোন ভাঙি বন্ধ রাখা। ফোন বন্ধ থাকবো। মানে না করছি না, ঘরো আইয়া ফোন বন্ধ থাকে যেন। কইছি না? এখন যাই, যাই তো, বহুত তো হইছে। যাও, আর আওয়া লাগতো না, যাও। 2 দিন বাদে। যাও। 2 দিনর ভিতরে, তুমি আর আওয়া লাগতো না। 2 দিনর ভিতরে মোটরসাইকেলে লইয়া তোমারে একবারে যাইমু সিঙ্গাপুর যাওয়া দিত না। অন্য কোনো যাইমু, খান দেখা যায়, তুমি জাগা সিলেক্ট করো, কোন জায়গায় দিতে? তোমারে না করছি না আমি, আজ এরা গপ দিতায় না আমার লগে। তুমি হেদিনও আমারে কইছো, তুমি আমারে লইয়া যাইবায়। ও শাড়ি ফিন্দিও, ও শাড়ি ফিন্দিও, ও শাড়ি ফিনলেও তোমার জাক্কাস লাগে, জাক্কাস। ভাই, তোমার রোমান্টিক নায়িকা লাগে তোমার। কি এক আজব মানুষ, প্রত্যেকটা সময় আমার লগে চিল্লাচিল্লি করা লাগে। আমার জানও খুয়াইলিমু যে চিল্লাচিল্লি করতে করতে। কিতা রে বাবা, অত চিল্লাচিল্লি করি, এরপরেও হয় না, অত বুঝ বুঝাই, তারপরেও হয় না। না সংসারের প্রতি কোনো মনোযোগ আছে, না আমার প্রতি কিচ্ছু আছে। সারা দিন খালি খালি client, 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 client হুনতে হুনতে আমি শেষ অই গেছি। না, আমার আর সম্ভব না। আমারে কইছইন 2 দিনর ভিতরে লইয়া দিবা। যদি ইবার 2 দিনর ভিতরে না লইয়া যায় না আমারে, সোনার চান্দু, বাপর বাড়ি যাইমু, একবারে বই থাকমু। আর কাজলিরে সংসারো আনতে পারতায় না। থাকো, তোমার ক্লায়েন্ট লইয়া সংসার করবায়, কাজলির লগে আর অইতো না। বাউতাবাজি মাত ছাড়াইমু আমিও। জানি না আজকে তারে না পাইলে আমার। ও বক্কর ভাই, কই যাইন? এ বা। কি বা? অনে পিছে ডাকলা রে ভাই, এমনেও খুশাইত লাগি গেছে। টেকা চাইরটা দিছলাম ওই যে তেরারে। আমি বিদেশ পাঠাইতো কইয়া আমারে, এ বাক্কা টেকা নিছিল রে বা নিয়া। অখন ও আইজ কাইল, কাইল কাইল, পরদিন, ওতা ওতা করতে করতে দিন শেষ। লাস্টে কইলো 2 দিন বাদে। আইজ 4 দিন। আইজকু যাইরাম, যেনো পাইমু অনো আটকাইমু। যদি বাড়িত পাইলাই, তে বাড়িত, রাস্তাত পাইলে রাস্তাত। বক্কর ভাই, আমি কিছু টেকা পয়সা দিতাম আপনার স্টুডেন্ট ভিসার লাগি। স্টুডেন্ট ভিসার লাগি? অগুটে আরো দিতায় নি? ইয়া মাবুদ, আমার জানা মতো অত বড় বাটপার ই তল্লাটর মাঝে নাই। আমরা তো বউত জমানাতেই দেখরাম মাইনষে মানুষ পাঠায়, মাইনষে তো টেকা দেয়, বিশ্বাস করিও দেয়, আর তারা অ্যাডভান্স লই নেয়। অ্যাডভান্স লইয়া হারলেও তো তোমার এক পাও হারাই দিল। এখন হে যেলা টানবো, তুমি ওলা দৌড়িতায়। আমারে কইলো, পয়লা কইলো, "ভাই, 1 মাসর ভিতরে তোমারে পাঠাই দিমু লন্ডন ভিজিট ভিসায়।" এখন 1 মাস কিতা, আইজ 4 মাস। 4 মাসর মাঝেও আবার তারিখ লইতো চায় 15 দিন, 20 দিন। আমি কইছি, "না, ইতা নায়।" বাদে কইছে, "2 দিনর ভিতরে দেখা করে।" আইজ 2 দিন গিয়া 4 দিন। ও কইলাম না নি, যাইমু, যেনো পাইমু তারে আটকাইমু। তোমারে একবারে অনুরোধ কররাম রে ভাই, হুনো, টেকাগু অন্য ব্যবসা দেখে লাগি যাও, এর আতো দিও না। ইয়া আল্লাহ ভাই, আপনারে পাওয়ার লাভ অইছে ভাই, টেকা আমি তো দিতাম না ভাই, যাইরাম গি ভাই। না, না, কই দিতায়, কারে দিতায় বা? আমি নিজে দিয়া লইতাম পাররাম না। যাও, যাও, বাড়িত যাও, বাড়িত যাও। আমি যাই গিয়া দেখি আমার টেকা নি উদ্ধার করতাম পারি। এগুই মনে কয়, ওগুই টেকা দিলা রে বা, বিদেশ যাইবার লাগি হকলটি পাগল অই গেছে। কিতা লাগাইছো তুমি, হ্যাঁ? আইজ কয় দিন অইছে? 4 দিন, 4 দিন অইয়া আছে, হ্যাঁ? 4 দিন অইয়া আছে। তোমার কথা কিতা? 2 দিনর দিনে বেটা নিবো কি বিদেশ? আইজ কয় দিন অইছে? 4 দিন অইয়া আছে। তোমার কিতা কানে দিয়া হামায় না, হ্যাঁ? তুমি কিতা লাগাইছো আমার লগে? অইছে রে গো, অইছে, ঘরো থাকবার দিবেন না, না, কিতা কও? আমার ঘরো থাকার দরকার নাই, তুমি বিদেশ যাওয়ার কথা, তুমি কিতা লাগি আমার ঘরো বই দিছো? ও বাবা, রাখ, আমি অখন গিয়া তারে জিগাইরাম। আমি দেখি হুনো, আমার কথার উত্তর দিয়া যাও। তোমার ইতা হালত না, আমি বাড়িত থাকতাম না, দরকার অইলে বারইয়া যাইমু গি। কয়দিন অইছে আমার বাপর বাড়ি থাকি টেকা আনিয়া দিলাম, তুমি কও আমারে? তুই যেখান আমার মাথা উতা বিগড়াইলিছস, আমার অনে তো মনে কর, অনে তারে কুনানু গিয়া পাইতাম। হে হয় আমারে বিদেশ নিতো, আর নাইলে তারে গাড়ি লিমু, যেন আমার টেকা আনিয়া না মাতি দেও, আমার টেকা আনিয়া দেও, দরকার অইলে তোমারে টেকা আনিয়া জানো নি, আমার বাপ ভাইর লগে আমার মুখ কালাকালি অই গেছে। কিতা লাগি? কোন কারণে? ইস, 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 বন্ধ করবে নি, বন্ধ। না, আমার বন্ধ করার দরকার নাই। কিতা লাগি? কোন কারণে ইতা করো তুমি আমার লগে? হ্যাঁ, তোমার তো সংসার করার খেয়াল থাকে না, তো তুমি যাইতায় গিয়া। কোনো মাত নাই। হয় টেকা আনিয়া দিবা, আর না তুমি বিদেশ যাইবা। মাই গো মাই, কয়দিন তারিখ করিয়া আরছো, হ্যাঁ? হে, আমি কই তারিখ দিলাম রে গো? হে আমারে তারিখ দে, আমি তোমারে তারিখ দেই। আর এখন তো আমার জানে ওলা কর জানো নি কিতা? ও হালার ফুয়ারে যেন পাইমু, হয় তারে গাড়ি লিমু মাটির নিচে, আর নাইলে আমারে বিদেশ পাঠাই দিত। হাছাউ তো গাড়বায় না নি? ওই। হুনো, আমার কথা হুনো, যদি গাড়তে পারো, আরো বালা। আর যদি গাড়তে পারো না, তে টেকা লইয়া আইবা, আর নাইলে হন থাকি বিদেশ যাইবা গি। আমার বাড়িত উঠবায় না। আমারে আল্লায় যদি বাঁচাইয়া রাখইন, আর তারে আমি চকুর সামনে পাইলাই, ও তুমি যেখান কইছো, তিনখান থাকি এক কাম করিও আমি লগ ছাড়মু। আমি তোমায় ই মুখ আর এমনে দেখাইতাম না, ইয়া, আমি অনে যাইরাম, তুমি খালি আমার লাগি দোয়া করিও। যদি হে মারে না আমারে, তে হয় বিদেশ, নাইলে বাড়ির টেকা লইয়া আইরাম। আমি লগে আইতাম নি? এই, এই, এরে, এরে, এই। দেখো, গাড়ি উড়ি ফালাইয়া, বউ ফালাইয়া গেছে গি। অখন, ভাবি, ভাবি, ও ভাবি, ও ভাই, হুনি যাও। এখন হে তো গাড়িও ফালাইয়া গেল গি, আপনারেও ফালাইয়া গেল গি। টেকা তো মাত্র 1.5 লাখর কেস। এখন আমি কিতা করতাম চিন্তা কররাম, গাড়ি নিতাম না বউ নিতাম। মানে, আপনারে নিয়া তো আমার কুনু লাভ নাই, আমি গাড়িও নিমুগি। দেখউক্কা ভাইসাব, আমি বুঝছি আপনে দুই চাইরবার কেনে আমরার বাড়িত গেছইন। এখন আমি বিষয়টা বুঝতাম পারছি। তাইন যেহেতু আমারে ফালাইয়া থইয়া গেছইন গি, আমি বুঝিলাইছি বউত জিনিস। ভাইসাব, আপনে ইতা লইয়া কুনু চিন্তা করবা না, আমি যেলাউ পারি কালকর ভিতরে আপনার টেকা দেওয়ার ব্যবস্থা করমু। ইটা আপনে বিশ্বাস করতা পারইন আমারে। আমি জিম্মা নিলাম। আপনে জিম্মা নিলা, হিদিনও তো 2 দিন আপনার সামনে সময় নিল, 2 দিন, আইজ 4 দিন বাদে ধরছি। আমি বুঝতাম পারলাম আপনার বিষয়টা। আপনে আমারে ভরসা রাখউক্কা, কালকে মানে কালকেউ, আর ডেট মিস অইতো না। ভাবি, টেকা পয়সা তো আপনে দিবা, কথা দিরা। টেকা হয়তো আমি পাইমু 2 দিন আগর। আমি একটা জিনিস অবাক অইরাম, তেরা মিয়া আসলে কি জাত মানুষ? হে, আপনে বউ, আপনারে ফালাইয়া গেলগি, অত বড় একটা বিপদর মাঝে ফালাইয়া গেলগি। আমি তো ইলা মানুষ কুনুদিন দেখছি না ভাবি। ভাইসাব, আমারে আর আপনে শরম দিবা না। আমি বুঝরাম, তাইন দিন দিন যে টেকার প্রতি আসক্ত অইরা, তান সংসার কিতা, বউ কিতা, সবতা ভুলি গেছইন। আমার খুব শরম লাগের। যাই হোক ভাইসাব, আমি যেলা পারি আপনার টেকাটা দিমু। বইন গো, আমার তো মুখো আর কুনু ভাষা নাই, এখন কিতা করমু? আমার টেকার মায়াও আমি ছাড়তাম পাররাম না। আমি কুনদিন যাইতাম কওছাইন টেকার লাগি? আপনে কালকেউ আউক্কা, কুনু সমস্যা না, আমি আপনার কালকে ডেট মতো টেকা দিমু। আচ্ছা ঠিক আছে, আমি আইমুনে। আমার উপরে বেজার উজার অইও না গো বইন, আমার কুনতা করার নাই। ইয়া মাবুদ। গেছে গি? গেছে। তুই কিতা করতো? হ্যাঁ? তুমি দৌড় দিলায় কেনে? ইয়া মাবুদ, তুমি কিতা বলো? দৌড় দিছি তো। তার লগে যদি আমি কুস্তিত ধরি, মানে কাঞ্চি মারাত ধরি, মরি যিবো, মারিলিমু, বাদে ঠেকি যিবায়। আমারে নিবোগি বান্ধিয়া পুলিশে, বাদে তুমি কিতা করবায়? সারা জীবন জামাই কাঠগড়াত আর বউ ঘরো। সমস্যা অইবো না? এর লাগি দৌড় দিলাম, আর কুনতা নায়। উঠো। হুনো, হ্যাঁ? তুমি অউ করছোটা কিতা? হ্যাঁ? তুমি বউ থইয়া তুমি বাগিয়া গেছোগি। তুমার শরম করলো না? তুমি আমারে ফালাইয়া থইয়া গেলাগি। আর অউ বেটায় যদি এখন আমারে লইয়া যাইতোগি, কিতা করলায় অনে? কিতা? তুমারে? আমার গেছ থাকি তুমারে লইয়া যাইতোগি? তার অত বড় সাহস, তার নাম বক্কর। কাঞ্চি মারি লইয়া তারে ফুরিয়া মারিলিমু তারে। এবারে গুড়া গুড়া করি ফালাই দিমু। যে টেকা ইনকাম করিয়া তুমি আমারে সুরক্ষা রাখতে পারো না, তুমি আমার সেফটি দিতে পারো না, ই ব্যবসা কেনে করো তুমি? হ্যাঁ? কওছাইন, আমি তুমার কাছে কিতা চাই? কিতা চাই তুমার কান্দাত? তুমার সেফটি দিলাম না কিতা? হে গেছেগি লউড়ি আমি তুমার কান্দাত আইলাম। ওই, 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 এর আগে তো দৌড়িয়া গেছলায়গি, তুমি আমারে ফালাই থইয়া গেছলায়গি। এর আগে দৌড়িয়া গেছি তো, ইনো দুইটা মানুষ যখন একজন দেনাদার, একজন পাওনাদার, মনে করো একটা তো টক্কর লাগি যিতো পারে। আর এই টক্কর লাগলে যদি একজন নিহত অই যায়, তো সমস্যা। আমি যদি মারি টেকা, আমারে যদি কেউ মারি যায়, তুমি বিধবা অই যিবায়। চুল রাও, ইতা করো কেনে? বুঝো, বুঝিয়া, বুঝিয়া, বুঝিয়া কিতা করো। দেখো, আমার এখন মন চার যে আমি তুমারে ফালাইয়া থইয়া যাইতাম। কাজলি, ই কথাখানতা তুমি কিলা কইলা? ই কথাখানতা তুমি কিলা কইলা? অখান তুমি কইতা পারো নি? তুমি কিলা কইলা আমারে ফালাই দিতায়গি? তে কিতা করতাম? তুমি যদি আমারে ফালাইয়া থইয়া যাইতায়গি পারো, আমি তো অন্য খানো যাইতাম না। আমি আমার বাপর বাড়ি যাইমুগি। আমি আর আইতাম না। আমি তুমারে কইছি না? তুমারে বারবার আমি বুঝাইছি। দেখো, ইতা ব্যবসা ছাড়ো। ইতা ঠিক নায়। মানষর লগে ছয় নয় কররায়। মানষর ধান্দাত ফালাইরায়। মানষর লগে বেইমানি কররায়। হারাম পথে রুজি কররায়। It's not হালাল। তুমি যেতা কররায়, ঠিক আছে। তুমি তুমার লাগি কররায়। আমি চাই না ইতা হারাম পয়সা আমি খাইতাম। না, আসলে আমি, আসলে বলতে আমার লাগি কররায়। তুমার আমার লাগি কররায়। কিন্তু ই ব্যবসাটা ঠিক আছে, ব্যবসাটা ঠিক নায়। ওই যে মানষে দেখছে, আশপাশ মানষে দেখছে না, আমি একজন দেনাদারর সামনে বউরে থইয়া ফালাইয়া গেছি। খুব কষ্ট লাগছে আমার, কষ্ট লাগছে। কিতা করমু? উপস্থিত টাইমে জান বাঁচাইছি, জান বাঁচানি ফরজ, এর লাগি জান বাঁচাইছি। তুমি তুমার জান বাঁচানির কথা চিন্তা কররায়, কিন্তু বিয়ার সময় তো তুমি আমার মা বাপরে কইছলায়, আজকে তো এই কাজলির সব দায়িত্ব আমার। বাঁচলে একলগে বাঁচমু, মরলে একলগে মরমু। দায়িত্ব তো নিছি, দায়িত্ব তো আমি নিছিগি, আমি গেছিগি, আবার তো আইছি। অত দায়িত্ব, একটু দায়িত্ব অবহেলা করছি, আর কুনতা না। ওগু তুমার দায়িত্ব, ওগু তুমার দায়িত্ব। আমি কতখান রিস্ক লইয়া বেটার লগে যে মাতলাম, যে যেলা পারি ওলা পারি আমি তুমার টেকা দিমু, দিমু, দিমু। ওই, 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 ওই। কই থাকি দিমু? কই থাকি দিমু? তুমার বাপর কাছ থাকি আনিয়া দিবায়। What? ওই যে তাকুলর ফুয়ার টেকা যে 3.5 লাখ, ওগুলো তো দিছো। অখন আমি একটা কথা কই, অখন বর্তমানে যে ঋণ আছে, এই ঋণগুলা চাচারে কইয়া, আমার শ্বশুররে কইয়া, আমার চাচা শ্বশুর যে লন্ডন থাকইন, তানরে কইয়া, ও ঋণটা মারিলাও। আমি তুমারে আর এক পয়সা আনিয়া দিতাম নায়। আমি লাস্ট টেকা দিমু, আর তুমার ঘরো আমি আইতাম না। আমি আমার বাপর বাড়িত পচিয়া মরমু, তারপর তুমার সংসারো আইতাম না। থাকো। তুমি বাটপারি করো, তুমার বাটপারি লইয়া থাকো। আমার কথা হুনো। ছাড়ি দিছি আজকে। আজ থাকি ছাড়ি দিমু। তবা, তবা, তবা। বিশ্বাস করো, না, আমি তুমারে ছইয়া কইতাম না, তুমারে ছইয়া কইলে তুমি বেটনারি করে মরি যিবায়। আমি আমারে ছইলাম, মরলে তার আমি মরবো। তুমি বিধবা অইবায়, বস শেষ। দেখো, জীবনে বহুত বাউতাবাজি মাত মাতছো। আমি চাই না আর বাউতাগিরি করতে। দরকার লাগলে আমি মানষর বাসাত কাম করমু। তারপরে তুমি ইটা, ছি, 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 তেরা মিয়া অত টেকা ইনকাম করের রে, আর তেরা মিয়ার বউ অইলে মানষর বাসাত কাম করবো। আমি কইলাম তো, তুমি আমারে কথা দেও, তুমার চাচার গেছ থাকি, তুমার বাপর গেছ থাকি, লন্ডন বিদেশ যাইয়া যে আছইন, আমার ঋণ মারি দেউক্কা, আর ই ব্যবসা করতাম নায়। বুক উঁচা করিয়া মোটরসাইকেল চালাইয়া যাইমু, কুনু হালারে দেখি আমি দৌড় মারতাম নায়। আমার মোটরসাইকেল চলার কুনু শখ নাই, তুমি আমারে বাইসাইকেল চালাও, কুনু সমস্যা নাই, কিন্তু আমার কথা অইলো তুমি সৎ পয়সায় রুজি করো। মানুষ দেখের, মানুষ দেখের। ওগু রাজি, রাজি। ঋণ মারবায় আমার সব। ঠিক আছে, আমি অউ লাস্ট তুমারে ঋণ মারমু, কিন্তু আমি যা কইমু তা হুনতে অইবো। ইনশাআল্লাহ। তুমি আর অসৎ পথে রুজি করতে পারতায় না। করতাম নায়। তুমি আর কেউর লগে ধান্দা বান্দা করতে পারতায় না। কানো ধরতাম নায়। কানো ধরলে দূর থেকে মানষে দেখে। কানো ধরতাম নায়, না বইন, গাড়িত দিকে। ঘরো গিয়া কানো ধরবা, উঠো।